안녕하세요. 우스푸드입니다. 오늘은 삼색 푸실리로 샐러드 파스타를 만들어 보았어요. 푸실리는 꼬불꼬불하게 돌돌 말린 파스타면입니다. 푸실리 파스타면은 간도 잘 배어 진한 풍미도 느낄 수 있고 탱글탱글하고 쫄깃한 식감이 좋습니다. 푸실리는 냄비에 소금과 올리브오일을 넣고 서로 달라붙지 않게 저어주고 끓는 물에 약 9분에서 11분간 삶아주는 게 적당하다고 봉지에 써 있는데요. 샐러드로 먹을 때는 프라이팬에 다시 익히지 않으므로 12-13분 정도 삶는 것이 적당합니다. 삶은 후 잘 익었는지 하나 꺼내서 확인해 보세요. 잘 삶아진 푸실리는 샐러드용으로 먹을 거라서 찬물에 헹군 후 물기를 털어줍니다. 푸실리 150g에 마요네즈 100g, 설탕 한 큰술, 소금 1티스푼과 후추를 넣고 섞습니다. Add 100g of mayonnaise, 1 tablespoon of sugar, 1 teaspoon of salt, a little pepper and half a tablespoon of mustard sauce to 150g of puchili and mix well. I'll leave the knife right in my bag, so I'll keep hustling, you keep struggling, bitch I'm humbling, keep mumbling, I'll keep doubling, you keep bluffing. 머스터드 소스도 반 큰술 넣고 잘 섞어줍니다. 접시에 담고 미리 씻어놓은 어린잎 채소를 올려주어요. 만드는 방법도 너무 쉽고 맛있습니다.